เด้ มีหยังก็ค่อยเบิ่งค่อยนึกถึงแล้วเด้ มื้อนี้ได้นำเข้ามา มันค่ำๆ มืดๆ มีหยังก็ให้กินไปซะก่อนเนาะ เดี๋ยวพร้อมถึงน้ำส้มน้ำแดงน้ำเปล่า ก็คือสิเป็นของแม่ค้าเพิ่นเด้อ ของเจ้าของร้านค้านั่นล่ะ เพิ่นได้ซอยมา พร้อมถึงน้ำหนึ่งแพ็ค น้ำส้มน้ำแดงเพิ่นก็ได้มาให้เก้าขวดเด้ เพิ่นได้มีโชคมีชัยมาสองสามมื้อมานี่ซ้อนๆ เพิ่นโชคเพิ่นหมานเพิ่นก็จั่งได้นำมาให้ปู่ ทีนี้มีหยังก็ให้กินไปซะก่อนปู่ ลูกเต้าเหล่าหลานพร้อมถึงผู้ข้าเองก็บ่ได้ถิ่มได้ปะเด้ ก็คิดฮอดคิดถึงอยู่ คำเตือน ทางช่องเป็นเพียงแนวทางในการนำเสนอเท่านั้น ตัวเลขทุกตัวมีสิทธิ์เข้า และก็มีสิทธิ์หลุด การลงทุนมีความเสี่ยง 100% เต็ม โปรดใช้วิจารณญาณในการรับชม ช้า ข้าพเจ้าจงขอนิมนต์ให้ท่านลงมาจับหัวยังเข้ามอบให้แก่ธนงศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ นี่ก็ได้นำเข้ามาเป็นขันห้าขันแปดนะ ดอกไม้ธูปเทียนเข้ามากราบคารวะอาจารย์ก็ดีนะ ผู้ที่มีหูแก้วตาทิพย์ก็ดี จงขอนิมนต์ท่านลงมาจับหัวยังเข้ามอบให้แก่ธนงศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ นี่ลูกเต้าเหล่าหลานก็ได้นำเข้ามาพร้อมทั้งดอกไม้ธูปเทียน ขันห้าขันแปด พร้อมทั้งผ้าขาวหนึ่งวา จงขอนิมนต์ สาธุ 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 เพราะว่าข้าพเจ้าจะขอที่จะเลขรางวัลที่หนึ่ง จงบันดาลให้แก่พุทธวันมโนทวารนาชา อิติปิโส อิติปิโส เพราะว่าข้าพเจ้าจะขอเลขยักษ์เลขยันต์เลขรางวัลที่หนึ่ง จงบันดาลให้แก่พุทธวันมโนทวารนาชา อิติปิโส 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 นะโมพุทธายะ อิติปิโส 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 สู่ในดวงจิตและดวงใจของพระสัมมาสัมพุทโธ จงขอนิมนต์ท่านลงมาจับหัวยังเข้ามอบให้แก่ธนงศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ท่าน ที่ห่างเหินกันไปก็หลายงวดอยู่เด้ปู่ สองสามงวดผ่านมา เพราะว่าลูกเต้าเหล่าหลานก็ยากลงไฮ่ลงนา ทีนี้ผู้ข้าเองก็บ่สบาย เป็นไข้ได้หนาว ก็บ่ได้ออกมาฮอดมาถึง ก็บ่ได้ถิ่มได้ปะดอก ก็มีอาหารหวานคาวก็นำมาให้กินให้อยากอยู่ปู่ ทีนี้มามื้อนี้ผู้ข้าเองก็ยังข้องอกข้องใจนั่นล่ะปู่ ได้รับปากรับคอไว้กับญาติพี่น้องเนาะ เพิ่นก็ตั้งตารอคอยว่ามื้อใดเมื่อปู่สิเปิดให้เนาะ เลขเบอร์ก็ดี ถ้าวันเป็นจริงว่าเนี่ยบ่ได้ขออิหยังนำมากมายปู่ ขอสามโตบนสองโตล่าง ขอให้มันเป็นจริงขึ้นมาเด้อ ลูกเต้าเหล่าหลานสิได้นำมาให้อยู่ให้กิน ก่อนสิเข้าพรรษมพรรษา บ่มีเงินมีทองไปจับจ่ายใช้สอยเด้ปู่ ขอให้เบิ่งให้มันคักๆ ซา ทีนี้ผู้ข้าเองก็มาขอนำเด้ปู่ มาด้วยความดี ถึงบ่มีหยังมากะ 10 นิ้วผู้ข้าได้มาอ้อนวอนขอนำปู่เด้ ที่มามื้อนี้ก็คือบ่ได้มารบมากวน บ่ได้มาข่มเหงเตียงลายดอกปู่ คือสิเข้าอกเข้าใจ ก็คือสิเป็นผู้ข้าเอง ลูกหลานก็มีแต่เคยไปเคยมา ผู้ที่มาดูแล ปกปักรักษา ซอยเบิ่งซอยแนมอยู่ในสถานที่หม่องนี้ล่ะปู่ เพิ่นเฮ็ดหยังลงไปก็อย่าให้เพิ่นทุกข์เพิ่นจนเด้ปู่ เบิ่งให้มันดีๆ เบิ่งให้มันคักๆ ซะก่อน จั่งได้บอกผู้ข้ามาเบิ่ง ครับ ขอนำสามตัวบน สองตัวล่างเด้อปู่เด้อ ที่ผู้ข้าก็บ่เคยตั๋วเคยต้มเด้ ได้ยามใดก็มาให้กินให้อยาก อยากเบิ่งหมอร้องหมอลำก็ได้มาให้เบิ่งให้แนมทุกเที่ยวเด้อปู่ ทีนี้ก็ขอให้มันเป็นจริงขึ้นมา บ่ต้องไปเว้ามัน บ่ต้องไปการันตีให้เขาดอกปู่ เลขอยู่นี่ผู้ข้าเองก็เคยบอกเคยเว้าหลายครั้งหลายเที่ย อย่าไปมั่นใจ อย่าไปพิถีพิถันอิหยังกับของที่แนมบ่เห็นโต มันเป็นสิ่งที่บ่ดีเด้อปู่ ถ้าหากว่ามันเป็นจริงขึ้นมา ถ้าออกก็ออกเลยครับ ถ้าบ่ออกก็คือบ่ออก ทีนี้ปู่เองขอให้รับปากกับผู้ข้าไว้เบิ่งว่ามั่นอกมั่นใจได้ส่ำใด ขอให้มันเป็นจริง ผู้ข้ามามื้อนี้ก็อยากมาขอนำเด้อพ่อ บ่ว่าแต่สิเป็นพร้อมทั้งเจ้าที่เจ้าทางแม่นางธรณี พร้อมทั้งเจ้าวัดเจ้าวา จงบันดลบันดาลให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ดูมือครับผม แปด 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 หก 86 4 864 นะครับ อย่าสุขึ้นไปสูงแฮงเด้อลูกเด้อ เลขงวดเนี่ยเพิ่นบอกว่าหารการันตีให้หมู่เจ้าเนี่ย หาเฮ็ดจั่งใดก็ยืนอยู่แปดนี่ล่ะลูก เด้อ ถ้าแปดบ่มาก็คือสิเป็น 764 ถ้าเจ็ดบ่มา แปดมาเป็น 864 ลูก สามตัวบน พ่อหารรับประกันให้หมู่เจ้าเด้ มาเที่ยวนี้รับประกันแฮง สามตัวบน ทีนี้ยังสองตัวล่างเบิ่งอีพ่อ ขอให้มันเป็นจริง ครับ ก็จงขอนิมนต์ให้ท่านลงมา บริยารสัตว์ส่องมองดูให้เห็นแจ้งเป็นจริง ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ให้ท่านลงมา จับหัวยังเข้ามามีแก่ทางลูกศิษย์ของทั้งครูบาอาจารย์ก็ดีนะ ผู้ที่มีหูแจ้วตาทิพย์ก็ดี จงขอนิมนต์ท่าน เฮ็ดจั่งใดก็ได้กิน เฮ็ดจั่งใดก็ออกว่าซั่นเด้อ สาธุ ปู่เพิ่นบอกว่าซั่น สาธุนะ เด้อปู่เด้อ เขาฝากเขาดีนะ เอาปากกามา มีปากกา กระดาษมาให้เราไว้ ก็นั่นนะ ปากกามา ปากกามา เอาสมุด วินาทีระทึกใจนะครับ ครับ จงขอนิมนต์ให้ท่านลงมา บริยารสัตว์ส่องมองดูให้เห็นแจ้งเป็นจริง ครับ จงขอนิมนต์ท่านเบิ่งให้มันดีๆ พอ บ่ว่าสิเป็นสามตัวบนสองตัวล่าง ที่ผู้ข้ามาฮอดมาถึงมื้อนี้ ถึงบ่สบายปานใดก็จั่งได้ดันด้นออกมาฮอดมาถึงได้พอ ผู้ข้าก็อาศัยพึ่งบุญญาบารมี ผู้ที่มีหูแก้วตาทิพย์สามารถแนมเห็นเลขเห็นหวย ว่าตัวใดมันสิออกก็ขอให้บอกมาเบิ่งเด้อพอเด้อ ขอให้บันดลบันดาลให้ซอยเหลือผู้ข้า ให้ได้กินได้อยากซอยเหลือมนุษย์มานาเพิ่นไป สิได้บุญได้กุศลเด้ แปด หก สี่ เอาลองเว้ามาเบิ่ง เว้ามาซะก่อน ทีนี้สามตัวบนนี่คือเป็นของปู่ให้แล้วเด้ ปู่เพิ่นยกให้ ทีนี้ผู้เพื่อนฝูงหมู่พวกได้มาเยี่ยมมายามกัน ว่ามาเบิ่ง ได้มาแต่ทางใด ได้มาจากทางไกล ลูกเต้าเหล่าหลานก็พร้อมสิรับฟัง พร้อมสิรับเอานะ ขอให้แต่มันเป็นจริง 65 ทีนี้ยังสองตัวล่างนี่พ่อ 0 เลขหยังก่อนเนาะพ่อ เปิดให้ผู้ข้าได้ฮู้เบิ่ง ผู้ข้าก็ยังอ่านบ่ได้เขียนบ่ออกเด้พ่อ เบิ่งให้มันดีๆ อย่าสู่ให้เป็นปัญหา ผู้ข้าอ่านบ่ได้แปลบ่ออก เบิ่งให้มันคักๆ ซา เขียนบ่ได้ดอกปู่เอ้ย ใหญ่เทิงนะปู่เอ้ย 90 เล่นเลยลูก เอาเล่นเอาเด้อ 864 เล่นได้เลย บ่แม่นว่าจะมั่นใจ 100 เปอร์เซ็นต์เลย มั่นใจ 1000 เปอร์เซ็นต์ให้หมู่เจ้าซ้ำไป งวดเนี่ยเด้อ เอาลายมือปู่ละมาให้เพิ่นเบิ่งเนี่ย อย่าสู่ขึ้นไปสูงแฮงเด้อลูกเด้อ อย่าสู่ขึ้นไปให้มันสุด ขึ้นไประหว่างกลางกะถอยลงมานั่นล่ะลูก เลขงวดนี้เฮ็ดจั่งใดก็บ่ไปสูงดอกลูก บ่ขึ้นไปฮอดสุดปลายไม้ดอก ดูดีๆ ระวังเอาให้ดี งวดนี้ล่ะเพิ่นบอกว่ากูสิลากใต้ดากหมู่มึงออกมาให้เบิ่งเอง สาธุ ฟังเอาให้ดี นะ ที่นี่ก็บ่หลวงบ่หลาย คือเลขปู่นี่สิเป็นสามโตข้างบน ที่นี่หมู่พวกเพื่อนฝูงเพิ่นได้มาคือกันเด้อ เพิ่นให้มาอีกคู่หนึ่ง ที่นี่บ่ว่าแต่สิเป็นพร้อมทั้งญาติพี่น้องก็ดี อย่าสู่ว่ามันหลวงมันหลาย มันเป็นเลขบ่หลวงบ่หลายดอกเนาะ ก็คือสิเป็นล่างกับบนแค่นั้นเอง ที่นี่ก็ขอให้ปู่จงเมตตาสงสารลูกเต้าเหล่าหลานเด้อปู่เด้อ ปู่เพิ่นบอกว่าสิซอยลูกซอยหลาน พอได้ปุ๋ยได้ยาหว่านได้ยา โอเคครับ สาธุครับ สาธุครับผม ใครเห็นก็ฝากกดไลค์กดแชร์ บัดนี้ขอให้